ตอนแลงใกล้ค่ำ ตะเว็นใกล้สิตกมื้อนี้ ผู้ข้ามาบริเวณพญาเต่างอย บ้านเต่างอยเด้ ซึ่งหน้านี่คือเป็นพญาเต่างอยเด้นี่ ทางหน้าที่เลี้ยวไปนี่คือเป็นเขตพื้นที่ของพญาเต่างอย บ้านเต่างอยเด้ แล้วก็เลี้ยวไปทางนี้ก็เป็นน้ำพุง น้ำพุงเด้นี่ นี่คือเป็นน้ำพุงบ้านเต่างอย อำเภอเต่างอยแล้วนี่ บรรยากาศตอนแลง ใกล้ค่ำแต่มื้อนี้ มาบริเวณพญาเต่างอย บ้านเต่างอย แล้วก็น้ำพุง น้ำพุงแห้งพี่น้องนี่ น้ำพุงแห้งนะ บ่มีน้ำนี่ น้ำพุงนี่ จะมีผู้สาวส่ำน้อยเขาเจ้ามาเล่นน้ำได้สองสามคนได้นี่ อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย บรรยากาศก็เป็นอึมครึมเด้ เพราะว่าตอนแลงมันตะเว็นก็สิตกแล้วพี่น้อง เลี้ยวไปทางหน้าก็บ่มีน้ำเด้ น้ำพุงเต่างอยมื้อนี้บ่มีน้ำเด้ เห็นแต่ดินทรายพี่น้อง มามื้อนี้น้ำพุงเต่างอยบ่มีน้ำเด้ ดินทราย หาน้ำก็บ่มีพี่น้อง น้ำก็มีปะปาย หาน้ำไหลก็บ่มีได้นี่ มีแต่ดินทรายนี่ล่ะ บริเวณน้ำพุงบ้านเต่างอย หรือว่าพญาเต่างอยหม่องนี้ ตอนแลงใกล้ค่ำมื้อนี้ก็เลยเอาภาพบรรยากาศในบริเวณพญาเต่างอยมาให้เบิ่งมาให้ชม บรรยากาศตอนแลง ตอนแลง ตอนแลงใกล้สิค่ำเนาะ คนก็มาเที่ยวหลายเด้ บ่าวผู้สาว ค่ำมาเขาเจ้าสิมาเที่ยวเด้ มาเที่ยวบริเวณพญาเต่างอย บ้านเต่างอยนี่ เดี๋ยวข้างหน้าสิเห็นได้ เห็นสะพาน สะพานแล้วก็สิเห็นศาลาแต่ไกล เห็นศาลาได้ ศาลาอันลอยน้ำ แต่มันบ่ได้ลอยเลย บ่มีน้ำพี่น้อง ศาลาลอยน้ำ มีสะพานทางหน้า เป็นหยังจะบ่ลอย มันบ่มีน้ำ บริเวณนั้น น้ำพุงมื้อนี้ น้ำพุงเต่างอยนี่บ่มีน้ำแต่มื้อนี้ หาน้ำสิให้ศาลาลอยก็บ่มีแล้ว นี่คือเป็นภาพเหตุการณ์น้ำแห้ง น้ำพุงแห้งอยู่บริเวณน้ำพุงบ้านเต่างอยหรือพญาเต่างอยแล้วมื้อนี้ น้ำพุงบ่มีน้ำเด้พี่น้องมื้อนี้ มีแต่ดินทรายเด้พวก เอียงใดก็มีแต่ดินทราย น้ำพุงเต่างอย น้ำบ่มีมื้อนี้